డ్రై గోబీని ఇలా చేసుకోండి, సింపుల్ అండ్ టేస్టీగా. కాలీఫ్లవర్ తీసుకొని కాలీఫ్లవర్ మునిగేంత వరకు వేడి నీళ్ళు పోసుకొని అందులోకి కొద్దిగా ఉప్పు, కొద్దిగా పసుపు వేసి అదంతా కలిసేలాగా మిక్స్ చేసుకొని, మిక్స్ అయిన తర్వాత ఆ కాలీఫ్లవర్ వాటర్ పడేసి ఆ ఫ్లవర్ మాత్రమే తీసుకోవాలి ఒక బౌల్లోకి. తర్వాత కొద్దిగా కారం, కొద్దిగా ధనియాల పొడి, కొద్దిగా పసుపు, కొద్దిగా గరం మసాలా, కొద్దిగా చికెన్ మసాలా, కొద్దిగా ఉప్పు వేసుకొని అదంతా బాగా కలిసేలాగా కలుపుకోవాలి. ఆ మసాలాలన్నీ బాగా పట్టేలాగా కలుపుకున్న తర్వాత అందులోకి మనం ఇప్పుడు కొద్దిగా బియ్యపు పిండి వేసుకోవాలి. తర్వాత శనగపిండి కొద్దిగా వేసుకోవాలి. తర్వాత కొద్దిగా మైదా వేసుకోవాలి. కొద్దిగా కరివేపాకు వేసుకోవాలి. 2 పచ్చిమిరపకాయలు నిలువుగా కట్ చేసుకొని వేసుకోవాలి. ఇదంతా బాగా మిక్స్ అయ్యేలాగా కలుపుకోవాలి. కలుపుకున్న తర్వాత కొద్దిగా వాటర్ వేసి బాగా మనకి ఎలా డ్రై గోబీకి కావాలో అలాగా కలుపుకొని పొడి పొడిగా వచ్చే మారి కలుపుకోవాలి. ఇప్పుడు ఒక పెనం పెట్టుకొని పెనంలోకి తగినంత ఆయిల్ వేసుకొని ఆయిల్ బాగా హీట్ అయిన తర్వాత ముందుగా మనము కలిపి పెట్టుకున్న కాలీఫ్లవర్ ఆయిల్లోకి కొద్దిగా వేసిన తర్వాత 1 minute అలాగే వదిలేసి తర్వాత ఒకసారి కలుపుకొని కలిపిన తర్వాత లైట్ బ్రౌన్ కలర్ వచ్చేంత వరకు వేపుకొని, లైట్ బ్రౌన్ కలర్ వచ్చిన తర్వాత అది అంతా తీసుకొని ఒక ప్లేట్లోకి సర్వ్ చేసుకుంటే ఎంతో రుచికరమైన డ్రై గోబీ ఎటువంటి కలర్ లేకుండా రెడీ అవుతుంది. ఇలా చేసుకోండి మీరు కూడా.